여러분 안녕? 오늘 재채기 하다가 생긴 궁금증을 가져왔어요. 여러분은 기침과 재채기, 이 둘의 원인이 뭐가 다른지 궁금하지 않나요? 이 두 가지는 우리 몸이 외부 자극에 대응하는 방법이지만 원인과 작동 방식이 달라요. 먼저, 기침은 기관지나 폐에 뭔가 문제가 생겼을 때 나타나는 거예요. 담배 연기, 먼지 혹은 감기 바이러스 같은 자극물이 우리의 호흡기에 들어가면 몸이 이를 제거하려고 기침을 하게 되는 거죠. 이제 재채기 얘기해볼까요? 재채기는 주로 코와 관련이 있어요. 꽃가루, 먼지, 동물의 털 같은 알레르기 유발 물질이 코 속으로 들어가면 우리 몸은 이를 침입자로 간주하고 재채기로 몰아내려 해요. 결국 기침은 호흡기의 청소기 역할을 하고 재채기는 코의 경보 시스템 같은 거예요. 신기하죠? 우리 몸이 얼마나 똑똑하게 설계되었는지 보여주는 좋은 예예요. 다음에 기침이나 재채기 할 때 내 몸이 열일하고 있구나 생각해주세요. 그럼 다음 쇼츠로 만나요. 바이바이.